ప్రభువైన యేసు తన ప్రియ శిష్యుల మధ్య నిలిచెను. ఆ ప్రదేశమంతయు నిశ్శబ్దముతో నిండియుండెను. గాలి సౌమ్యముగా వీచుచుండెను. ఆ క్షణమందు ఆయన స్వరము మధురముగా వినబడెను. ఎన్ మగలే, ప్రభువు నీకు విజయము. భయపడకుము. నీ హృదయములో కలిగిన సంశయములను విడిచిపెట్టు. నేను నిన్ను విడువను, నిర్లక్ష్యము చేయను. నీ ప్రాణశ్వాస నాయందే నిలిచియున్నది. నీ అడుగులు కడబడినను నా చేయి నిన్ను నిలువరించును. నీ అంతరంగములో కలిగిన గాయములను నేను చూచుచున్నాను. నీ కన్నీటి ప్రతి బిందువును నా దయ గమనించుచున్నది. మీరు లోకపు శబ్దములను ఆలకింపకుడి. నా స్వరమే మీకు మార్గదర్శకము. నా మాటలు జీవజలముల వంటివి, అవి మీ ఆత్మదాహమును తీర్చును. మీరు అలసినచో నా సమీపమునకు రండి. భారముతో వంగిన భుజములను నేను లేవనెత్తుదును. మీలో నమ్మిక విత్తనమును నాటుడి. అది విశ్వాస వృక్షమై పెరిగి అనేక ఫలములను ఇయ్యును. ప్రేమయే మీ బలము కావలెను. ద్వేషమును విడిచిపెట్టుడి. క్షమించుట నేర్చుకొనుడి. క్షమించువారికి పరలోక ద్వారములు విప్పబడును. మీరు చిన్నవారిని నిర్లక్ష్యము చేయకుడి. వినమ్రతయే నా రాజ్యపు అలంకారము. తలవంచినవాడు గొప్పవాడగును. గర్వముతో నిలిచినవాడు శూన్యమగును. హృదయశుద్ధితో నరచువారిని నా తండ్రి కృప ఆవరించును. మీ మాటలు మధురముగా ఉండనీయుడి. మీ కార్యములు దయతో నిండియుండునుగాక. బాధపడు వారిని ఆదరించుడి. ఆకలిగొన్నవారికి ఆహారమును పంచుడి. నిరాశలో మునిగిన వారికి ఆశను అందించుడి. మీరు చీకటి మధ్య నడచినను భయపడకుడి. నేను వెలుగును. నా వెలుగు అంధకారమును పారద్రోలును. మీరు నాలో నిలిచినచో మీ జీవము సార్థకమగును. నా ప్రేమ సముద్రము వంటి లోతైనది. దాని తీరము ఎవ్వరికీ తెలియదు. నా కృప ఆకాశమంత విశాలమైనది. మీరు దానిలో నడిచినచో మీకు కొరత ఉండదు. నా సన్నిధిలో శాంతి కలుగును. ఆ శాంతి లోకము ఇవ్వలేనిది, దొంగిలింపలేనిది. మీరు శ్రమించినచో ఫలము పొందదురు. సహనముతో నిలిచిన వారికి విజయ కిరీటము సిద్ధమై ఉన్నది. కష్ట సమయములో నన్ను పిలువుడి. నేను సమీపములోనే ఉన్నాను. మీ ప్రార్థనలను నేను ఆలకించుచున్నాను. మీరు గుప్తముగా ఏడ్చిన రాత్రులను నేను చూచితిని. ఉదయకాలమందు సంతోషమును నేను అనుగ్రహింతును. మీ హృదయము విరిగినచో నేను దానిని మళ్లీ నిర్మించుదును. మీ జీవితం నిరాశతో కప్పబడినచో నా కాంతి దానిని ప్రకాశింపజేయును. నా తండ్రి చిత్తమే పరిపూర్ణము. మీరు ఆయన చిత్తములో నడచినచో మేలు పొందుదురు. మీ మార్గములు నేరుగా కనబడనప్పుడు కూడా విశ్వసించుడి. నేను మార్గమును సిద్ధపరచుదును. మీ ముందున్న కొండలు తొలగించబడును. మీ అడుగుల క్రింద సమతలము కలుగును. నా వాక్యము మీకు దీపముగా ఉండును. దానిని మీ హృదయములో దాచుకొనుడి. అది మీకు జ్ఞానమును అందించును. ప్రేమలో నిలిచినవాడు నాయందు నిలిచియున్నాడు. మీరు పరస్పరముగా ప్రేమించుకొనుడి. అదే నా ఆజ్ఞ. కోపము మీలో నిలువనీయకుడి. దయ మీ హృదయములను అలంకరించుగాక. శాంతి మీ మాటలలో వెలుగుగాక. మీరు సేవ చేయనప్పుడు నా ముఖమును చూడుదురు. మీరు త్యాగము చేయనప్పుడు నా హృదయమును అనుభవించుదురు. మీరు పడిపోయినచో మళ్లీ లేచుడి. నిరాశకు లొంగకుడి. నా కృప మీకు చాలును. మీ బలహీనతలో నా శక్తి పరిపూర్ణమగును. మీరు నా నామమును పిలిచినచో ఆకాశము వినును. నా ఆశీర్వాదము మీపై దిగివచ్చును. మీ ఇంటిలో శాంతి నిలిచియుండును. మీ సంతతిలో కృప ప్రవహించును. ఎన్ మగలే, ప్రభువు నీకు విజయము. నీ కన్నీరు వృధా కాదు. నీ ప్రార్థన వినబడుచున్నది. నీ హృదయములో నాటిన విశ్వాసము వికసించును. నీవు భయపడకుము. నీవు ఒంటరిగా లేవు. నేను నీతోనే ఉన్నాను. నన్ను ఆశ్రయించిన వారిని నేను విడువను. నా ప్రేమ శాశ్వతము. నా వాగ్దానము నిత్యము. నాలో నిలిచినవాడు జీవమును పొందును, శాంతిని పొందును, విజయమును పొందును. ఇలా ప్రభువు తన శిష్యులను ఆదరించి ఆశీర్వదించెను. ప్రభువైన యేసు తన శిష్యుల సమూహమున మధ్య నిలిచెను.
ఆకాశము మృదువైన కాంతితో నిండియుండెను. గాలి సాక్షిగా నిలిచినట్లుండెను. ఆయన నేత్రములలో అపార కరుణ మెరవుచుండెను. ఆయన స్వరము లోతైన ప్రేమతో నిండియుండెను. ఆయన పలికెను, ఎన్ మగలే, ప్రభువు నీకు విజయము. నీ హృదయములో కలిగిన ప్రతి కలవరమును నేను తెలిసికొనుచున్నాను. నీ అంతరంగములో దాగియున్న ప్రతి బాధ నాకు స్పష్టముగా కనబడుచున్నది. నీవు మౌనముగా మోయిచున్న భారమును నేను చూచుచున్నాను. నీ ఆత్మలో వినిపించని నిట్టూర్పు నా చెవులకు వినబడుచున్నది. భయపడకుము. అంధకారము నిన్ను ఆవరించినట్లు అనిపించినను నా వెలుగు నీకు సమీపములోనే యున్నది. నీవు ఒంటరిగా నడచుచున్నట్లు అనిపించినను నా పాదముద్రలు నీతోనే కలిసియున్నవి. నీ మార్గము ఎడారివలె పొడిగా అనిపించినను నా కృప నీకు జీవజలమై ప్రవహించును. నీవు తలవంచినచో నేను నిన్ను లేపుదును. నీవు కన్నీరు కార్చినచో నేను నిన్ను ఆదరించుదును. మీరు పరస్పరము ప్రేమించుకొనుడి. ప్రేమయే పరలోక రాజ్యపు ముద్ర. ద్వేషము ఆత్మను బంధించును, ప్రేమ విమోచనమును అనుగ్రహించును. క్షమించుడి, ఎందుకనగా క్షమించుటలో విముక్తియున్నది. నీపై అపకారం చేసిన వారిని దయతో చూచుడి. కఠిన హృదయము చీకటిని పెంపొందించును, మృదువైన హృదయము వెలుగును విస్తరించును. మీరు వినమ్రతతో నడచినచో నా తండ్రి దయ మీపై నిలిచియుండును. నమ్మిక విత్తనమును మీ హృదయములో నాటుడి. అది చిన్నదే యున్నను గొప్ప వృక్షమై పెరుగును. గాలిలు వీచినను, వర్షములు కురిసినను అది కూలిపోదు. విశ్వాసముతో నిలిచినవాడు కదలడు. సందేహము అలలవలే ఆత్మను ఊగించును, కాని నమ్మిక శిలవలే స్థిరముగా నిలుపును. మీరు నా మాటలను హృదయములో దాచుకొనినచో అవి మీకు జ్ఞానముగా, మార్గదర్శకముగా, ధైర్యముగా మారును. శ్రమకాలమందు నిరుత్సాహపడకుడి. కష్టము మీ ఆత్మను శుద్ధపరచును. అగ్నిలో శుద్ధి పొందిన బంగారము వలె మీరు మరింత ప్రకాశించుదురు. మీ సహనము మీకు కిరీటమును సిద్ధపరచును. కన్నీటి రాత్రి తరువాత ఆనంద ఉదయం వచ్చును. మీరు వేచియుండుడి, నా సమయము సముచితముగా వచ్చును. నేను ఆలస్యము చేయను. మీకు మేలు కలుగునట్లు నేను కార్యములు చేయుదును. మీ మాటలు మృదువుగా ఉండనీయుడి. హృదయమును గాయపరచు వాక్యములు పలుకకుడి. మీ నాలుక దీవెనకు సాధనమగునుగాక. మీ చేతులు సేవకు సిద్ధముగా ఉండునుగాక. బలహీనుని బలపరచుడి, దుర్హక్యతుని ఆదరించుడి, నిరాశలో ఉన్నవారికి ఆశను నాటుడి. మీరు చిన్న కార్యమును చేసినను అది నా దృష్టిలో గొప్పదే. ప్రేమతో చేసిన ప్రతి కార్యము పరలోకములో గుర్తించబడును. ఎన్ మగలే, ప్రభువు నీకు విజయము. నీవు నీలో బలహీనతను చూసినచో నిరుత్సాహపడకుము. నీ బలహీనతలోనే నా శక్తి ప్రకాశించును. నీవు నిన్ను అర్హుడనని భావించకపోయినను నా కృప నిన్ను అర్హునిగా నిలుపును. నీవు నీ గతమును చూచి కలత చెందకుము. నేను కొత్త ఆరంభములను అనుగ్రహించువాడను. పాత గాయములను మాన్పి కొత్త జీవమును ప్రసాదించుదును. మీరు ప్రార్థనలో నిలిచియుండుడి. మౌనములో నా స్వరము వినబడును. ఆత్మ నిశ్చలముగా ఉన్నచో నా సాన్నిధ్యము అనుభవించబడును. మీరు నా నామమును విశ్వాసముతో పిలిచినచో ఆకాశము తెరుచుకొనెను. దీవెనలు మీపై వర్షమువలె కురిసెదరు. మీ గృహములు శాంతితో నిండును. మీ సంతతి కృపను అనుభవించును. మీరు సత్యములో నడచుడి. సత్యము విమోచనమును ఇయ్యును. మాయమార్గములు తాత్కాలిక ఆనందమును ఇస్తవి, కాని నా మార్గము నిత్యజీవమునకు నడిపించును. మీ హృదయము పవిత్రముగా ఉండనీయుడి. పవిత్రతలో దేవుని దర్శించుదురు. మీ ఆలోచనలు పరిశుద్ధముగా ఉండునుగాక. మీరు లోపల పరిశుభ్రమైనచో వెలుపల ప్రకాశించుదురు. మీరు పడినచో మళ్లీ లేచుడి. పాపభారం మిమ్ములను బంధించినచో నా సన్నిధికి రండి. నేను క్షమించుటలో ఆనందించువాడను. పశ్చాత్తాప హృదయమును నేను తిరస్కరించెను. విరిగిన ఆత్మను నేను మాన్పుదును. మీరు నన్ను ఆశ్రయించినచో మీకు శాంతి లభించును. ఆ శాంతి లోకము అర్థం చేసుకోలేనిది. మీరు సేవలో నడిచినచో నా ఆనందము మీలో నిండును. త్యాగము చేయనప్పుడు మీ ఆత్మ పరిపూర్ణమగును. ప్రేమలో ఇచ్చటలోనే నిజమైన సంపదయున్నది. స్వార్థము హృదయమును ఖాళీ చేయును, దయ హృదయమును నింపును.
మీరు పరలోక నిధిని కూడబెట్టుడి, అది నశించదు. ఎన్ మగలే, ప్రభువు నీకు విజయము. నీ మార్గములో అడ్డంకులు వచ్చినను నీవు దిగులు పడకుము. కొండలు నీ ముందర నిలిచినచో అవి కదలబడను. సముద్రము నీకు ఎదురైనచో దారి కలుగును. నా చేయి నీతోనే యుండును. నీవు నా సన్నిధిలో నిలిచినంతకాలము ఓటమి నీకు సమీపించదు. నీ కన్నీటి విత్తనములు ఆనంద ఫలములను ఇయ్యును. నీ విశ్వాసము నీకు కిరీటముగా మారును. మీరు నా ప్రేమలో నిలిచియుండుడి. అదే మీకు బలము, అదే మీకు దారి, అదే మీకు విజయము. నేను ఆది, నేను అంతము. నా వాగ్దానములు నిలిచియుండును. నన్ను ఆశ్రయించినవాడు నశించడు. నా రాజ్యము నిత్యము. నా కృప అనంతము. నా దయ అపారము. నాలో నిలిచినవాడు జీవమును పొందును, శాంతిని పొందును, విజయమును పొందును. ఇలా ప్రభువు మృదువైన స్వరముతో తన ప్రియుల హృదయములను ధైర్యపరచెను, వారిని ఆశీర్వదించెను, తన ప్రేమలో స్థిరపరచెను. ప్రభువైన యేసు తన ప్రియుల మధ్య నిలిచి మరల పలికెను. ఆ సన్నిధి పవిత్రమై యుండెను. ఆయన ముఖకాంతి ఉదయారుణమువలె మెరవుచుండెను. ఆయన దృష్టి కరుణతో నిండియుండెను. ఆయన స్వరము హృదయములను తాకుచుండెను. ఆయన పలికెను, ఎన్ మగలే, ప్రభువు నీకు విజయము. నీ జీవయాత్రలో ఎన్నో మార్పులు, ఎన్నో మౌన వేదనలు, ఎన్నో తెలియని ప్రశ్నలు కలుగుచున్నవి. కాని నీ మార్గమంతయు నా దృష్టిలో యున్నది. నీ పాదములు తడబడిన చోట నేను నిలిచియున్నాను. నీవు ఒంటరిగా ఏడ్చిన రాత్రులన్నీయూ నాకు తెలియనివి కావు. నీ హృదయములో కొన్నిసార్లు భయం ఉత్పన్నమగును. భవిష్యత్తు గోచరించని మేఘములవలె కనబడును. కాని నేను కాలమునకు ప్రభువును. ఆరంభమును నేనే, ముగింపును నేనే. నీవు రేపటి విషయమై కలత చెందకుము. నేడు నాయందు నిలుచుము. నీవు నాయందు నిలిచినచో రేపటి దినము నీకు దీవెనగాను మారును. నీవు నీ బలమునందు ఆధారపడకుము, నా కృపయందు విశ్రమించుము. నీ శక్తి పెరుగునప్పుడే నా శక్తి ప్రకాశించును. మీరు పరస్పరముగా ప్రేమించుకొనుడి. ప్రేమయే నా ఆజ్ఞ. ప్రేమలో కఠినత ఉండకూడదు. ప్రేమలో అసూయ ఉండకూడదు. ప్రేమలో గర్వము ఉండకూడదు. ప్రేమలో సహనము ఉండును. ప్రేమలో దయ విరాజిల్లును. మీరు పరస్పరమును గౌరవించుకునినచో మీ మధ్య శాంతి నిలిచియుండును. మీ హృదయములో మృదుత్వము పెంపొందించుడి. కఠినమైన మాటలు పలుకకుడి. మీ వాక్యములు జీవమును కలుగజేయనట్లు ఉండనీయుడి. మీరు శ్రమించుచున్నప్పుడు నిరుత్సాహపడకుడి. గింజ నేలలో పడినప్పుడు అది చీకటిలో దాగియుండును. కాని సమయము వచ్చినప్పుడు మొలకెత్తును. అలాగే మీ సహనము ఫలించును. మీరు ఇప్పుడే ఫలితమును చూడకపోయినను నమ్మికతో నిలిచియుండుడి. నా సమయము సముచితమైనది. నేను ఆలస్యము చేయను. మీ కన్నీరు వృధా కాదు. ప్రతి కన్నీటి బిందువు నా సన్నిధిలో సాక్ష్యముగా నిలిచును. నీ హృదయము విరిగినచో నా సమీపమునకు రమ్ము. విరిగిన హృదయమును నేను తిరస్కరించెను. పశ్చాత్తాపముతో వచ్చిన వారిని నేను ఆలింగనము చేయుదును. గతము నీకు భారమై యున్నచో దానిని నా పాదములయందు ఉంచుము. నేను కొత్త ఆరంభమును ప్రసాదించుదును. నీ ఆత్మలో కొత్త గీతము పుట్టించుదును. నిరాశలో మునిగిన నీ మనస్సును నేను ఆశతో నింపుదును. ఎన్ మగలే, ప్రభువు నీకు విజయము. విజయం బాహ్య ప్రాప్తిలో కాదు, అది ఆత్మలో కలిగే శాంతిలో యున్నది. నీవు నన్ను ఆశ్రయించినప్పుడు నీ హృదయములో నిలిచే ధైర్యమే నిజమైన విజయము. పరిస్థితులు మారినచోగాని మారనిచోగాని నీవు నాలో నిలిచినచో నీవు ఓడిపోడువు. నీకు ఎదురైన ప్రతి పరీక్ష నీ విశ్వాసమును బలపరచును. అగ్నిలో నడచినచో బంగారము మరింత ప్రకాశించునట్లు కష్టములు నీ ఆత్మను శుద్ధపరచును. మీరు ప్రార్థనలో జాగ్రత్తగా నిలిచియుండుడి. ప్రార్థన ఆత్మకు శ్వాస వంటి దానియే యున్నది. మీరు మౌనములో నిలిచినప్పుడు నా స్వరము వినబడును. లోకపు శబ్దములను కొంతకాలము దూరపరచి నా సన్నిధిని అనుభవించుడి. నిశ్చల హృదయములో నేను వాసము చేయుదును. ఆ నిశ్చలతలోనే జ్ఞానము ప్రసరించును. ఆ సమీపములోనే బలము కలుగును. మీరు దయతో నడచుడి. బలహీనుని నిర్లక్ష్యము చేయకుడి. బాధపడు వారిని ఆదరించుడి.
ఆకలితో ఉన్నవారికి పంచుడి. కన్నేకి వాకిట నిలిచిన వారికి ఓదార్పు పలుకుడి. మీరు చిన్న సేవ చేసినను అది నా దృష్టిలో గొప్పదే. మీ చేతుల ద్వారా నా ప్రేమ ప్రపంచములో వ్యక్తమగును. మీ హృదయము నా ఆలయమగును. మీ జీవితం నా కృపకు సాక్ష్యమగును. మీరు సత్యములో నిలిచియుండడి. సత్యము వెలుగును ఇస్తుంది. మాయచేసే మార్గములు తొలుత సులభముగా కనబడినను అవి అంధకారమునకు నడిపించును. నా మార్గము కొన్నిసార్లు సంకుచితముగా అనిపించినను అది జీవమునకు దారి చూపును. మీరు నా వాక్యమును హృదయములో నిలుపుకొనినచో అది మీకు దీపముగా ఉండును. సందేహము వచ్చినప్పుడు ఆ వాక్యమును స్మరించుడి. భయము వచ్చినప్పుడు నా నామమును పిలిచుడి. ఎన్ మగలే, ప్రభువు నీకు విజయము. నీలో దాగియున్న వరములను తక్కువగా అంచనా వేయకుము. నేను నీలో విత్తనములను నాటితిని. అవి సమయములో వికసించును. నీవు నేను అర్హుడనని భావించకపోయినను నా దయ నిన్ను అర్హునిగా చేయును. నీవు నీ దౌర్బల్యమును చూచి దిగులుపడినచో నా బలమును స్మరించుము. నీవు నీ తప్పులను స్మరించినచో నా క్షమను స్మరించుము. మీరు ఆశతో నిలిచియుండడి. ఆశ ఆత్మను నిలబెట్టును. నిరాశ చీకటి మేఘమువలె కమ్ముకొనినప్పుడు నా వాగ్దానములను గుర్తించుడి. నేను నమ్మదగిన వాడను. నా మాటలు శూన్యముగా తిరిగి రాకుండును. నేను పలికినది నెరవేర్చెదను. మీ గృహములలో శాంతి నిలిచియుండునుగాక. మీ సంతతిలో దీవెన ప్రవహించునుగాక. మీ యాత్రలో నా సాన్నిధి అనుభవించబడునుగాక. మీరు పడినచో మళ్లీ లేచుడి. పాపము మిమ్ములను బంధించినచో పశ్చాత్తాపముతో రండి. నేను విమోచనమును ప్రసాదించుదును. నా కృప సమృద్ధిగా యున్నది. నా దయ అపారము. మీరు నా కరుణను అనుభవించినచో మీ హృదయం నూతనమగును. పాత భారములు తొలగిపోవును. కొత్త ఆనందము పుట్టుకునును. ఎన్ మగలే, ప్రభువు నీకు విజయము. నీ జీవితం వృథా కాదు. నీ ప్రార్థన వినబడుచున్నది. నీ నిరీక్షణ గమనించబడుచున్నది. నీవు నాలో నిలిచినంతకాలము నీకు శాంతి లభించును. నీకు ధైర్యము లభించును. నీకు విజయము సిద్ధమైయున్నది. నా ప్రేమ శాశ్వతము. నా కృప నిత్యము. నాలో నిలిచినవాడు జీవమును పొందును, వెలుగును పొందును, ఆనందమును పొందును. ఇలా ప్రభువు తన ప్రేమతో వారిని ఆవరించి వారి హృదయములలో ఆశా దీపమును వెలిగించెను. ప్రభువైన యేసు తన ప్రియుల మధ్య నిలిచి మరల పలికెను. ఆ సన్నిధి పవిత్రమై యుండెను. ఆయన ముఖకాంతి ఉదయారుణమువలె మెరవుచుండెను. ఆయన దృష్టి కరుణతో నిండియుండెను. ఆయన స్వరము హృదయములను తాకుచుండెను. ఆయన పలికెను, ఎన్ మగలే, ప్రభువు నీకు విజయము. నీ జీవయాత్రలో ఎన్నో మార్పులు, ఎన్నో మౌన వేదనలు, ఎన్నో తెలియని ప్రశ్నలు కలుగుచున్నవి. కాని నీ మార్గమంతయు నా దృష్టిలో యున్నది. నీ పాదములు తడబడిన చోట నేను నిలిచియున్నాను. నీవు ఒంటరిగా ఏడ్చిన రాత్రులన్నీయూ నాకు తెలియనివి కావు. నీ హృదయములో కొన్నిసార్లు భయం ఉత్పన్నమగును. భవిష్యత్తు గోచరించని మేఘములవలె కనబడును. కాని నేను కాలమునకు ప్రభువును. ఆరంభమును నేనే, ముగింపును నేనే. నీవు రేపటి విషయమై కలత చెందకుము. నేడు నాయందు నిలుచుము. నీవు నాయందు నిలిచినచో రేపటి దినము నీకు దీవెనగాను మారును. నీవు నీ బలమునందు ఆధారపడకుము, నా కృపయందు విశ్రమించుము. నీ శక్తి తరుగునప్పుడే నా శక్తి ప్రకాశించును. మీరు పరస్పరముగా ప్రేమించుకొనుడి. ప్రేమయే నా ఆజ్ఞ. ప్రేమలో కఠినత ఉండకూడదు. ప్రేమలో అసూయ ఉండకూడదు. ప్రేమలో గర్వము ఉండకూడదు. ప్రేమలో సహనము ఉండును. ప్రేమలో దయ విరాజిల్లును. మీరు పరస్పరమును గౌరవించుకునినచో మీ మధ్య శాంతి నిలిచియుండును. మీ హృదయములో మృదుత్వము పెంపొందించుడి. కఠినమైన మాటలు పలుకకుడి. మీ వాక్యములు జీవమును కలుగజేయనట్లు ఉండనీయుడి. మీరు శ్రమించుచున్నప్పుడు నిరుత్సాహపడకుడి. గింజ నేలలో పడినప్పుడు అది చీకటిలో దాగియుండును. కాని సమయము వచ్చినప్పుడు మొలకెత్తును. అలాగే మీ సహనము ఫలించును. మీరు ఇప్పుడే ఫలితమును చూడకపోయినను నమ్మికతో నిలిచియుండడి. నా సమయము సముచితమైనది.
నేను ఆలస్యము చేయను. మీ కన్నీరు వృధా కాదు. ప్రతి కన్నీటి బిందువు నా సన్నిధిలో సాక్ష్యముగా నిలిచును. నీ హృదయము విరిగినచో నా సమీపమునకు రమ్ము. విరిగిన హృదయమును నేను తిరస్కరించను. పశ్చాత్తాపముతో వచ్చిన వారిని నేను ఆలింగనము చేయుదును. గతము నీకు భారమై యున్నచో దానిని నా పాదములయందు ఉంచుము. నేను కొత్త ఆరంభమును ప్రసాదించుదును. నీ ఆత్మలో కొత్త గీతము పుట్టించుదును. నిరాశలో మునిగిన నీ మనస్సును నేను ఆశతో నింపుదును. ఎన్ మగలే, ప్రభువు నీకు విజయము. విజయం బాహ్య ప్రాప్తిలో కాదు, అది ఆత్మలో కలిగే శాంతిలో యున్నది. నీవు నన్ను ఆశ్రయించినప్పుడు నీ హృదయములో నిలిచే ధైర్యమే నిజమైన విజయము. పరిస్థితులు మారినచోగాని మారనిచోగాని నీవు నాలో నిలిచినచో నీవు ఓడిపోడువు. నీకు ఎదురైన ప్రతి పరీక్ష నీ విశ్వాసమును బలపరచును. అగ్నిలో నడచినచో బంగారము మరింత ప్రకాశించునట్లు కష్టములు నీ ఆత్మను శుద్ధపరచును. మీరు ప్రార్థనలో జాగ్రత్తగా నిలిచియుండడి. ప్రార్థన ఆత్మకు శ్వాస వంటి దానియేయున్నది. మీరు మౌనములో నిలిచినప్పుడు నా స్వరము వినబడును. లోకపు శబ్దములను కొంతకాలము దూరపరచి నా సన్నిధిని అనుభవించుడి. నిశ్చల హృదయములో నేను వాసము చేయుదును. ఆ నిశ్చలతలోనే జ్ఞానము ప్రసరించును. ఆ సమీపములోనే బలము కలుగును. మీరు దయతో నడచుడి. బలహీనుని నిర్లక్ష్యము చేయకుడి. బాధపడు వారిని ఆదరించుడి. ఆకలితో ఉన్నవారికి పంచుడి. కన్నేకి వాకిట నిలిచిన వారికి ఓదార్పు పలుకుడి. మీరు చిన్న సేవ చేసినను అది నా దృష్టిలో గొప్పదే. మీ చేతుల ద్వారా నా ప్రేమ ప్రపంచములో వ్యక్తమగును. మీ హృదయము నా ఆలయమగును. మీ జీవితం నా కృపకు సాక్ష్యమగును. మీరు సత్యములో నిలిచియుండడి. సత్యము వెలుగును ఇస్తుంది. మాయచేసే మార్గములు తొలుత సులభముగా కనబడినను అవి అంధకారమునకు నడిపించును. నా మార్గము కొన్నిసార్లు సంకుచితముగా అనిపించినను అది జీవమునకు దారి చూపును. మీరు నా వాక్యమును హృదయములో నిలుపుకొనినచో అది మీకు దీపముగా ఉండును. సందేహము వచ్చినప్పుడు ఆ వాక్యమును స్మరించుడి. భయము వచ్చినప్పుడు నా నామమును పిలిచుడి. ఎన్ మగలే, ప్రభువు నీకు విజయము. నీలో దాగియున్న వరములను తక్కువగా అంచనా వేయకుము. నేను నీలో విత్తనములను నాటితిని. అవి సమయములో వికసించును. నీవు నేను అర్హుడనని భావించకపోయినను నా దయ నిన్ను అర్హునిగా చేయును. నీవు నీ దౌర్బల్యమును చూచి దిగులుపడినచో నా బలమును స్మరించుము. నీవు నీ తప్పులను స్మరించినచో నా క్షమను స్మరించుము. మీరు ఆశతో నిలిచియుండుడి. ఆశ ఆత్మను నిలబెట్టును. నిరాశ చీకటి మేఘమువలె కమ్ముకొనినప్పుడు నా వాగ్దానములను గుర్తించుడి. నేను నమ్మదగిన వాడను. నా మాటలు శూన్యముగా తిరిగి రాకుండును. నేను పలికినది నెరవేర్చుదును. మీ గృహములలో శాంతి నిలిచియుండునుగాక. మీ సంతతిలో దీవెన ప్రవహించునుగాక. మీ యాత్రలో నా సాన్నిధి అనుభవించబడునుగాక. మీరు పడినచో మళ్లీ లేచుడి. పాపము మిమ్ములను బంధించినచో పశ్చాత్తాపముతో రండి. నేను విమోచనమును ప్రసాదించుదును. నా కృప సమృద్ధిగా యున్నది. నా దయ అపారము. మీరు నా కరుణను అనుభవించినచో మీ హృదయం నూతనమగును. పాత భారములు తొలగిపోవును. కొత్త ఆనందము పుట్టుకొనును. ఎన్ మగలే, ప్రభువు నీకు విజయము. నీ జీవితం వృధా కాదు. నీ ప్రార్థన వినబడుచున్నది. నీ నిరీక్షణ గమనించబడుచున్నది. నీవు నాలో నిలిచినంతకాలము నీకు శాంతి లభించును. నీకు ధైర్యము లభించును. నీకు విజయము సిద్ధమై యున్నది. నా ప్రేమ శాశ్వతము. నా కృప నిత్యము. నాలో నిలిచినవాడు జీవమును పొందును, వెలుగును పొందును, ఆనందమును పొందును. ఇలా ప్రభువు తన ప్రేమతో వారిని ఆవరించి వారి హృదయములలో ఆశా దీపమును వెలిగించెను. ప్రభువు మరలా తన స్వరమును మృదువుగా వినిపించెను. ఆయన దృష్టి ప్రతి హృదయమును ఆవరించెను. ఎన్ మగలే, ప్రభువు నీకు విజయము. నీ ఆత్మలో నిశ్శబ్దముగా జరుగుచున్న యుద్ధమును నేను తెలుసుకొనుచున్నాను. నీ చిరునవ్వు వెనుక దాగియున్న వేదనను నేను చూచుచున్నాను. నీవు బలంగా కనబడుటకు ప్రయత్నించినను లోపల అలసటతో నిలిచియున్నావు.
కాని నీ బలహీనత నిన్ను ఓడింపజేయదు, అది నిన్ను నా సమీపమునకు నడిపించును. నీవు ఎన్నోసార్లు ఎందుకు అని ప్రశ్నించితివి. సమాధానము ఆలస్యమై యున్నట్లు అనిపించెను. కాని ప్రతి ప్రశ్నకు సమయములో జవాబు కలుగును. విత్తనము నేలలో దాగియుండగా అది చనిపోయినట్లు కనబడును, అయితే సమయములో జీవము వెలసును. అలాగే నీ నిరీక్షణ వృథా కాదు. నేను నీ కొరకు సిద్ధపరచుచున్న దారిని నీవు ఇప్పుడే గ్రహింపలేవు, కాని త్వరలో అది స్పష్టమగును. నీ మనస్సు కలతతో నిండినచో నా నామమును జపించుము. నా నామములో శాంతియున్నది, నా స్మరణలో ధైర్యము యున్నది. నీ హృదయం చీలినచో దానిని నా చేతులలో ఉంచుము. నేను మాన్పుదును. నీ ఆశలు నెరవేరకపోయినచో నిరాశపడకుము, నేను నీకు మించిన దానిని ఆలోచించుచున్నాను. నీ చూపు కొద్దిగా చూడును, నా జ్ఞానము సమస్తమును దర్శించును. నీ జీవితము చిన్నదై అనిపించినను అది నా సంకల్పములో గొప్పదే. నీవు పలికిన ప్రతి ప్రార్థన ఆకాశములో సుగంధముగా ఎగసెను. నీవు చేసిన ప్రతి దయాకార్యము నా సన్నిధిలో ప్రకాశించుచున్నది. నీ ప్రయాస గమనింపబడనిది కాదు. నీ విశ్వాసము మూల్యవంతమైనది. నీవు తరబడినచో నేను నీ పక్కనే నిలిచియుంటిని. మగలే, ప్రభువు నీకు విజయము. విజయము అనగా ఇతరులపై గెలుచుట కాదు, నీ భయముపై గెలుచుట. నీ సందేహమును జయించుట. నీ అంతరంగములో వెలుగును నిలుపుకొనుట. నీవు నాలో నిలిచినచో నీ హృదయములో శాంతి ప్రవహించును. ఆ శాంతి నీ మాటలలో వినిపించును. నీ నడకలో ప్రతిఫలించును. నీ చుట్టూ ఉన్నవారికి ఆదరణగాను మారును. కాబట్టి నిలిచియుండుము. విశ్వాసముతో ముందుకు సాగుము. నా చేయి నీ చేయిని విడవదు. నా కృప నీకు చాలును. నా ప్రేమ నీకు కవచమగును. నీవు నాలో నమ్మికతో నిలిచినచో నీ యాత్ర విజయముతో ముగియును.